డియర్ ఫ్రెండ్స్, ఇది మారుతి వాళ్ళది వెర్సా వెహికల్, ఓల్డ్ వెహికల్. ఇందులో మేము ఈ వీడియోలో చెప్పొచ్చేది ఏంటంటే, ఈ బాడీ అనేది ఫ్లోరింగ్ బాగా డ్యామేజ్ అయింది. మీరు చూడొచ్చు, ఈ టోటల్గా బాడీ డ్యామేజ్ అయింది. అయితే కొంత డ్యామేజ్ అయినప్పుడు బిగినింగ్లో చేసుకుంటే ఎప్పటికప్పుడు కొద్దిగా తక్కువనే అయింది, కానీ ఇది బాగా డిలే చేసింది కాబట్టి పూర్తిగా ఇంత డ్యామేజ్ అయింది. ఇదంతా ఇప్పుడు మేము వర్క్ టైప్ చేసాము. అయినా ఇది పాత మోడల్ కాబట్టి ఈ స్పేర్ పార్ట్స్ కూడా దొరకవు. ఈ అన్నిటినీ హ్యాండ్ ఫ్యాబ్రికేషన్ చేసి ఈ బాడీని మొత్తం మళ్ళీ రీఫర్నిష్ చేస్తున్నాం. ఈ స్లైడింగ్ డోర్ కూడా కొద్దిగా డిఫరెంట్గా ఉంటుంది, ఇది కూడా చేస్తున్నాం. అయితే మీకు ఎవరికైనా ఇటువంటి రిక్వైర్మెంట్ ఉంటే, ఈ వెహికల్స్ ఉంటే తప్పకుండా నన్ను కాంటాక్ట్ చేయండి. మేము ఇది కొంచెం టైం తీసుకొని హ్యాండ్ ఫ్యాబ్రికేషన్ చేసి ఏ విధమైన స్పేర్ పార్ట్స్ అవైలబుల్ లేకున్నా కూడా మేము ఈ వర్క్ని కంప్లీట్ చేస్తాం. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాంటాక్ట్ చేయండి.